스냅바 바꿔. 야, 아유 감사합니다. 이게 박수 많이 치고요. 근데 잘했어요. 좀 속 시원하셨어요? 아 다행이네요. 그래도 진짜 앵콜 해주고 정말 감사하다고 생각하도록 하겠습니다. 왜냐면 앵콜이 나오면 제가 또 해야 되잖아요. 이제 그래도 그 위에도 잘 보셨어요? 오늘 이쪽이 물이 좋다. 여기도 나오고 이쪽도 나오고 같이 나오고 얼마나 좋아요. 아이고 감사합니다. 그래도 그만해도 되겠죠? 각시랑 같이. 아 각시랑 같이 하라고요? 내 각시 어딨냐? 콤바 각시랑 같이. 각시가 안 됐어 아까. 어디 같이 하는 게 나아요? 혼자 하는 것보다? 같이 하는 게 더 나아요. 같이 하는 게 훨씬 나아요? 네. 나와 이제 같이 하자. 이렇게 용돈에게 주시고 하셨는데 그래도 같이 한번 하는 게 낫지. 왜냐면요 저희가 원래 따로따로 공연 시간이 따로 있어요. 제가 1시간 반 하고 이제 주희 양이 2시간 하고 대우거 차네요. 대우거 차. 혹시 오늘 여기 노래를 하면요 노래에서 1등을 하면 이렇게 차 키도 드립니다. 그런 분 계시면은 오셔서 노래도 한 번씩 하고 계세요. 오늘은 이게 또 여기도 지원을 이렇게 나왔네요. 지원이 나와 노래하신 분들은 이게 또 키를 이렇게 드리니까요. 혹시나 대신에 찾는 거는 여기 한에서 알아서 찾아가시면 돼요. 이제 혹시나 차 키 잊어버렸다 하신 분들 빨리 얼른 주머니 한번 뒤져보세요. 혹시나 없으면 여자들 사모님 오시면 제가 가지고 있겠습니다. 어디요? 차 키 잊어먹었다고요? 그럼 오셔서 가져가세요. 우리가 배달까지는 안 해드려요. 왜냐면 엿이랑 누룽이로 배달해 드리는데 이게 또 저희한테 와가지고요 혹시나 진짜 주인이 맞는가 또 알아야 되니까 오셔서 차키 잊어버리신 분을 오셔서 찾아가시기를 바라겠습니다. 그러면은 난타를 한 번 더 갈게요. 우리가 앵콜도 나오고 있는데 그럼요. 하기는 해야죠. 지금 시간이 몇 분이나 됐어요? 아니 얼른 시간이 왜냐면 우리도 공연하는 시간 타임이 있습니다. 그래서 시간이 없으면 빨리빨리 공연하려고 그래요. 그 재밌는 거 다 보여드리려고. 특히나 안에 들어가시면 되고. 에이 씨부라 나는 열심히 해가지고 돈 받았는데 아무것도 안 해도 돈 받았어. 주고 싶어. 그래 내가 나도 2장 받은 거 2장 받았지? 한 장 더 나왔습니다. 이제 안 하려고 그랬더니 그래 똑같이 받았으니까 난타 한번 치겠습니다. 우리 난타 한번 쳐도 되는 분들은 박수 한 번씩만 넣으세요. 난타를 차라 하신 분들 별로 안 계신 것 같아요. 여기 보니까 우리 난타는 안 쳐도 될 거예요. 왜냐면 박수 소리가 별로 안 나온다. 그 위에도 난타 쳐도 괜찮아요? 그 위에만 박수와 함성! 봐봐 저기는 엄청 많죠. 위에 엄청 많은데 소리가 지금
그래도 여기 앞에는 못 이길 것 같아요. 여기 앞에서만 우리 각 학생 열심히 하라고 박수와 함성! 아 그래도 인원이 많으니까 우리 한 번 더 해볼까요? 그 위에 한 번 더 해볼까? 소리가 더 크게 나오나? 누가 저기 연맥해놨어요? 입이 다 언급부터 대답들을 안 하지. 그 위에 한 번 더 해볼까요? 자 그럼 그 위에만 우리 각색이 잘하라고 박수와 함성! 좀 커지긴 한 건데 여기가 더 큰 것 같은데. 자 우리 앞에서만 박수와 함성! 여기 훨씬 크네 훨씬 커. 이제 이렇게 또 같이 이렇게 호응을 해주고 해야지. 또 이게 여기 앞에 한쪽에서만 이렇게 하면은 또 안 됩니다. 이게 같이 호응을 해주면 이제 소리가 굉장히 커져요. 이제 봐봐요. 이제 우리 다 같이 윗동네부터 아랫동네까지 우리 각성이 열심히 잘하라고 박수와 함께 함성 한번 주시길 바라겠습니다. 다들 이렇게 같이 해야지. 이래야 남북 통일이 되지. 이러고 이제 따로 놀면은 재미가 없어요. 이렇게 그러면은 한 번 더 난타 하도록 하겠습니다. 나도 이거 벗고 해야 한다 이제. 자, 음악은 뭐가 준비됐죠? 아, 닥트. 그래요. 이 노래 가지고 한번 갈게요. 우리 그래도 우리 제가 음악 하면 큐 한 번만 해주세요. 이제 그래야지 음악이 나온답니다. 큐 소리가 커야 음악도 나오고 하니까요. 에? 아니요. 이게 나을 것 같아요. 자, 이제 나한테 한번 가겠습니다. 자, 음악! 큐! 갑시다. 한 번 더 합시다. 한 번 더 해요. 왜냐면 힘들어 죽을 건데. 나 혹시 그 뒤에 물 좀 없어요? 나 물 한 모금만 먹고 있으면 좋겠는데. 저 까만 통째에 까만 통. 혹시 이렇게 그지가요 공연하다가 이런 물통에다 물 먹는 거 봤어요? 못 봤어요. 못 봤죠? 얘가 얼마나 세련되게 생겼어요 얘가. 고급져요, 고급져요.
네? 각시도 줘요. 각시도 주라고? 우리 각시 것도 주세요. 아빠 저쪽에. 왜냐면 좀 엘레강스하게 생겼잖아요. 그래서 이런 걸로 안 먹습니다. 이게 쇠판으로 안 먹어요. 요즘 이게 남자의 현실이라고요. 이제 남성분들이 얼마나 불쌍한가 몰라요. 그래도, 어? 그래도 남성분들이 얼마나 착합니까? 요즘 옛날에는 남자는 하늘이고 여자는 땅이라고 하잖아요. 근데 그 말이 틀린 말이 하나도 없어요. 아, 남자가 하늘이지. 왜냐면 땅값이 더 비싸요. 그래가지고 우리 남성분들 하늘값이 얼마나 된다고, 이게 땅값이 얼마나 비쌉니까? 그리고 요즘에 남성분들 얼마나 잘해드립니까? 요즘에도 이게 잘 보이려면요, 착하게 보이려면은, 이쁨 받으려면은, 요즘에 그래도 옛날에는 그냥 일어나자마자 야 밥 해와 이러면서 막 그런 식으로 말을 했는데 요즘에는 달라요. 남성분들, 우리 여성분들 더 위한다고 이제 밥을 먹어도 마누라 먼저 한 숟갈 드세요. 이제 먼저 먹으라고 하죠. 얼마나 착합니까? 이렇게도 해야지 이쁨 받고, 그 다음에 또 어디 재밌는 좋은 데를 가기, 연장식 다리로 와도 먼저 마누라 먼저 들어가 앉으세요. 그리고 먼저 보내드리고, 근데 저녁에도 집으로 가서 잠을 잘 때도 우리 마누라 먼저 주무세요 그러지. 그다가 이제 맨 마지막에 어떻게 해요? 이제 하늘나라 갈 때로 먼저 가세요. 그리고 먼저 보내드리고, 얼마나 착해요. 이렇게 우리 많이 위해 드립니다. 우리 남자분들 위해서 박수 한 번씩만, 이제 박수 한 번씩만. 예? 아니래요? 그래서 근데 저희 각시 같아요? 잘 어울려요 이렇게? 잘 어울려요. 그래도 이렇게 또 이제 보시는데도 우리가 각시 갖고 연인 갖고 한가 보다. 그래도 이제 보면요, 잘 안 보여서 그래요. 사실 제 동생이거든요. 그래서 우리 가족끼리 하잖아요. 우리 아버지 계시고 우리 어머니하고 제가 아들이고요. 제가 진짜예요. 거짓말. 유튜브에다가 꽃피는 예술단 쳐보면 우리 가족난타라고 나옵니다. 우리 가족난타. 그래서 사실은 원래 같이 안 댕겼어요. 같이 안 댕겼어요. 왜 그러냐면 우리 주희 양은 국악난타를 전공으로 하시는 분이에요. 국악난타. 그래서 저랑 치는 거 보면 조금 다릅니다. 소리가. 그래서 이제는 저는 각설이 난타를 치고, 여기는 이제 퓨전 난타를 쳐서 국악난타를 치고 우리 퓨전 난타를 한번 보여드릴게요. 이번에 월드컵 송으로다가 똑같이 맞춰서 가락도 똑같이 맞춰서 한번 보여드릴 건데, 한 번 더 할까요? 네. 한 번 더 하려면 박수 한 번씩만 해주세요. 박수 한 번씩만. 그리고요, 우리는요 지금 쉬는 시간이 따로 없습니다. 쉬는 시간이 따로 없어서 나 잠깐 1분만 지금 선전하는 시간이, 쉬는 시간에 선전 하나만 해도 괜찮을까요? 네. 괜찮겠어요? 네. 1분만 쉬려고 박수 한 번씩만 주세요. 괜찮으세요? 이게 뭐냐면은 플러스 원이라고 해야 좀 많이 가져가신다고 해서 두 깍을 드려요. 두 깍에 10,000원 드리니까 필요하신 분들 손만 들으시고, 필요해서 박수 한번 쉬면서 가도록 하겠습니다. 옛날에 하나 갑시다. 혹시나 어디 손 들고 계신 분 계시면은 저한테 말 좀 해주세요. 제가 눈구녕이 시커매서 잘 안 보이네요. 그래서 열전에서 10,000원 드립니다. 네, 가요. 그 먹으면 똥되는 여선 그만 드세요. 가족이 필요한 물건을 사가시면 여신 납니다. 이거 썩지도 않은 물건이라 괜찮아요. 네, 가요. 감사합니다. 잠시만. 이거 말고 다른 걸로 주세요. 여기 제가 아까 하나 빼놨어요. 저거. 예, 부각에 10,000원 드려요. 필요하신 분들. 예, 감사합니다. 열심히 하겠습니다. 그 7월달에는 엿 먹는 달이 아니래요. 이렇게 칫솔을 사서 사는 게 훨씬 나습니다. 가족에 필요한 물건을 사세요. 감사합니다. 열심히 하겠습니다. 드릴까요? 칫솔이요? 그래요. 이거 엿하면 먹어요. 이런 거. 들려오는 소문은 아직도 잘하는데 뭐 드릴까요? 카드로? 카드 계산 돼요. 진짜로 돼요. 카드로 10,000원치 이상부터만 카드 결제가 됩니다. 카드요? 진작에 얘기했어야지. 당신 정말 행복해야 해요. 그래요. 아직 안 드렸죠. 저희는 카드 계산도 돼요. 이러고 얼마나 애가 세련되게 디테일하게 생겼습니까? 우리는 깔끔합니다. 이런 것도 해드리고 공연도 재밌게 올려드리고 신나게. 오다 가다가 내
생각나면 찾아 오라고 하도 당신이 그 말이 생각나긴 한다. 내가 지금을 찾아내리라. 흘러오는 소문은 하나도 잘하는데 나가면은 추억으로 살고 있다는데 이제는 나를 잊어야 해요. 그래도요 다시 정말 그리야만 해요. 감사합니다. 그리고요 저희가 칫솔 판매하는데요, 칫솔 판매하는데 사장님이 이번에 공장이 하나가 더 나왔어요. 그래가지고 이거는 잠깐만 선전 하나만 해달라 그래서 저거 랜턴을 하나 주세요. 저희가 해수욕장이잖아요. 원래 이거 랜턴을 판매를 안 했습니다. 이거 랜턴 판매 안 하고 뭐를 판매했냐면은 삼각 접이식 그 랜턴이라고 혹시 보신 분 계세요? 우리 샀어요 집에. 그쵸, 이렇게 사가지고 이렇게 탁탁 접히는 거예요. 우리가 그거를 판매했는데요. 이제 해수욕장에서는 좀 이제 재밌게 캠핑도 많이 저 위에 보면 엄청 많은데 깜깜하죠. 그래가지고 저희가 이거 저번주에 판매했대요. 이게 120개가 나왔습니다. 119개인가 나가가지고 우리가 지금 이거를 또 가져왔어요. 지금 60개를 더 가져왔는데 이게 뭐냐면 캠핑 하시는 분들, 낚시하러 가시는 분들 이렇게 들고 다녀도 괜찮고요. 어떻게 되냐면 이거는 손전등이에요. 손전등 이렇게 딱 잡고 키면은 켜집니다. 이것도 꺼주세요. 여기 앞에 눈 부셔가지고 꺼주시고 이렇게 뭐 후레쉬 랜턴이 되고요. 이렇게 됐다가 얘를 이제 귀찮으면은 이게 들고 다니기 귀찮잖아요. 그럼 여기 손잡이가 또 있어요. 들고 이렇게 들고 다니도 됩니다. 이렇게 들고 다니도 괜찮고요. 어제 어떻게 되냐, 이거를 또 이제 끄고 필요없으면 끄고 나서 혹시나 텐트 안에서 쓰려는데 얘가 너무 조그만하다 그러면 이제 여기 위에 손잡이를 잡고 당겨주세요. 자, 또 무드등이 나와요. 무드등은 이제 우리 언니 오라버니들은 아신다고 믿습니다. 무드등을 어떻게 키는 건지는 저는 잘 몰라요. 아직 어려가지고. 근데 이제 이걸 어떻게 되냐, 근데 이게 너무 깜깜하다, 잘 안 보인다 하시는 분들 계셔가지고 이제 이걸 닫습니다. 이렇게 닫아가지고 어떻게 되냐, 난 밝은 게 좋다 그러면 밝은 거 하고 소리 지른 다음에 이제 한번 열어보세요. 밝은 걸 봐. 우리나라 기술이 이렇게 많이 발전을 했어요. 근데 이거를 어떻게 하냐, 우리 한번 홍보해서 여기서 얼마나 많이 팔리는지 보고 일단은 10,000원에 드리려고 합니다. 예? 예약이요? 예약이면 우리 새 걸로 주세요. 새 거. 새 걸로 하나 주세요. 카드 계산도 됩니다. 혹시 이거 필요하신 분들 계시면 깜깜한데요, 10,000원짜리 하나에 드려요. 필요하신 분들 손만 들어주시. 혹시 필요하신 분 계세요 위에? 이거 랜턴 필요하신 분 안 계시면은 저희는 이제 노래 한 곡 가도록 하겠습니다. 필요하신 분들만 손만 들어주시고 노래 한 곡 가고 그 다음에 이어서 우리 감사해요. 오늘 이렇게 오셔가지고 이렇게 많이들 사시고 저희 백 하나 주세요. 백. 백이요? 드려야죠. 우리 언니가 수준이 있네요. 여기 오셔가지고 그 봉다리 달라고 좀 하지 마세요. 봉다리 얼마나 없어 보여요. 이렇게 가방을 달라고, 백을 달라고 하세요. 그래야 좀 있어 보이지. 이러고. 감사합니다. 그래서 이거는요 저희가 판매를 하는데요, 보시면은 이거는 전기로 충전하는 게 아닙니다. 전기 충전해서 쓰는 게 아니라 건전지로 쓰는 거예요. 왜냐면은 전기 충전으로 돼 있는 게 이게 똑같은 게 나와 있었습니다. 똑같은 게 나와 있었는데 얘가 이게 부품이 전기를 충전하다 보니까 터졌어요. 몇 개가 터져가지고 이제 이걸로 다시 나오고, 얘는 터진 적이 없습니다. 대신에 조금 이제 가벼워서 잘 깨지는 거지. 자동차로 밟으니까 금방 깨지더라고요. 그래서 이게 잘 깨지니까 필요하신 분들은 구매 좀 해주시기 바라면서 건전지로 충전하는 겁니다. 필요하신 분들 손만 들어주시고 그렇다면 박수 한번 주시면서 오미지근 정 한번 가도록 하겠습니다. 차렷 경례. 이거 하고 준비하세요. 이거 하고 나서 우리 이제 월드컵송으로 나한테 한번 가게요. 꼭 그 아이언맨 그거 같지 않냐? 여기가 딱 다르고 아이언맨 그거. 네, 드릴게요. 가요. 뭐 드릴까요 또?
맞지? 돌아올 수 없을까 돌아올 수 없을까 못 잊고 싶죠 감사합니다 우리 사장님이 먹고 살만해서 그래요 얼마나 멋있어요 감사해요 사장님 열심히 할게요 저 위에도 많이 계신데 한 몇 개 더 사서 나눠드리지 그래 아이고 쉬고 우리 렌탈 필요하신 분들은 손만 들어주세요 우리 카드 계산도 해드립니다 카드 계산도 해드립니다 감사합니다. 이렇게 많이 금을 내주시고요. 그래도 이제 우리나라 중소기업이 살아야 우리나라 경제가 산다고 합니다. 이렇게 많이 구매해 주시고요. 한 번씩 써보시고 그 칫솔은요 저희가 싸게 판다고 안 좋은 물건이 아니에요. 그 진짜 뜯어서 보시면요 위에 약국 판매예요. 이제 멀티품 괜찮죠? 장구를 같이 칠까 아니면 그냥 이걸로 칠까요? 장구로 같이 치는 게 낫겠다. 그게 더 멋있죠. 이번에는 예? 아 진짜 카드 되냐고요? 그 카드기를 저한테 주세요. 줘봐봐요, 줘봐봐. 진짜 저희는요, 저희 꽃피는 예술단이기 때문에 저희는 저희 이름을 걸고 이거를 그 카드 긁어서 영수증을 받으면요, 꽃피는 예술단이라고 나와 있습니다, 진짜로. 저희는 이렇게 움직이는 기업이라고 하대요. 그래가지고 그 눈에 푸시면 안 되고 눈 기지개 아파요, 그거. 진짜 카드기 돼요. 카드 되니까 필요하신 분들 오셔서 카드도 긁으시고 노래하실 때도 웬만하면 현금으로 주면 감사하겠는데 그래도 카드도 받습니다. 혹시나 노래하시고 계시면 오셔서 노래 한번 하시고 가시기를 바라겠습니다. 자, 이렇게 놔주시고 이거 장구로 둘이서 똑같이 나와가지고 쿠션 난타 한번 가도록 할게요. 이번에 우리 주희양은 전통 국악 난타를 쳐주시고 저는 이제 각성 난타를 치는데요. 이번에 똑같이 맞춰서 쿠션 난타로 난타 한번 가보도록 하겠습니다. 우리 둘이 네 맞아요. 주희양 어때? 마음에 들어요? 웬만 대구가 살아도 괜찮아요. 첫눈에 반하셨구나. 그렇구나. 우리 언니가 젊으신 분을 엄청 좋아하시나. 아들 있어. 아들이 있다고요? 아니야, 나 이거 너. 벌써 시어머니도 찾았냐 이제? 그럴 수도 있지. 자, 월드컵송으로다가 나한테 한번 가겠습니다. 우리 그래도 이쁘게 올라와 여기서 올라와서 인사를 한번 하자. 왜냐면 그 밑에 상을 잘 안 보여. 우리가 좀 크지가 않아가지고 조금만 하니까 위에 올라와서 해야 되겠죠. 인사 한번 가겠습니다. 차렷 경례. 그리고 저 위에서도 박수, 저 위에도 보고. 차렷 경례. 자, 그리고 이렇게 박수도 많이 주셨으니까요. 저 이제 월드컵송으로다가 난타 한번 가도록 하겠습니다. 어디 이걸로 칠래? 이걸로 칠래? 이걸로 치는 게 낫고서 그래. 자, 준비됐으면 자 음악 주시고요. 저희 월드컵송으로 맞춰서 부산 한번 가도록 하겠습니다. 음악 준비됐으면 한번 갑시다.
3,000원어치는 했죠? 오늘 하루 종일 3,000원어치는 한 거 같죠? 왜냐면 가수님들 한번 봐봐요. 가수님들 무대 한번 올라와서 노래 부르면은 한 3곡 부르고 한 1,000만원씩 받아간대요. 장윤정 가수님 노래 3곡 부르고 2,500만원 받아간답니다. 홍진영 가수님 노래 한 3-4곡 부르고 얼마? 3,300만원? 3,300만원 정도 받아간대요. 엄청 많이 받아가죠? 우리 각색이는 얼마예요? 하루 왼종일 노래하고 북치고 장구치고 춤추고 가위치고 낀들치고 하는데 하루에 3,000원밖에 안 됩니다. 3,000원. 왜냐면 여탄에 3,000원밖에 더 하냐고요 우리가. 그래서 열심히 3,000원짜리 했다 생각하면 박수 한 번씩만 주세요. 박수 한 번씩만. 그래서 그런데 혹시 지금 엿 먹고 싶은 마음 드시는 분 안 계세요 혹시? 예? 엿 그만 드실래요? 혹시 그 외에는 엿 먹고 싶은 마음 안 들어요? 엿 좀 드릴까요? 아 그래요 엿 드릴게요. 우리가 그래도 저 위에까지는 우리 그래도 먹고 살면 엿을 좀 팔아먹어야 되거든요. 그래도 위에 한 번만 다녀올게요. 위에 한 번만 다녀올게요. 위에 엿 하나에 3,000원, 두꺼기 5,000원 드리고요. 우리가 당뇨가 있으신 분들은 우리가 누룽지로 가져왔습니다. 우리 사람한테 누룽지 있으니까 오셔서 수냉 누룽지 한번 맛도 보시기를 바랄게요. 제가 직접 가겠습니다. 이번에 제가 직접 갈게요. 혹시 만원어치 사신 분들 계실 수도 있으니까 만원어치 사신 분들에게는 가방을 따로 드려요. 필요하신 분들 손만 들어주시고 보릿고개 노래 한 곡 가도록 하겠습니다. 음악 준비했습니다. 갑시다. 나 오늘 이렇게 외근도 나오네. 이게 이렇게 뭐 드릴까요? 누룽지를 만원어치 드릴까요? 네, 감사합니다. 만원어치 사신 분들에게 가방을 드리거든요, 저희가. 4개 만원 드려요. 네, 감사합니다. 열심히 하겠습니다. 네, 뭐 드릴까요? 우리 공연 보러 올게요. 엿 5,000원어치 드려야죠. 네. 감사합니다. 열심히 하겠습니다. 여기는 또 필요 없으시고요. 엿 사셨어요, 벌써? 감사합니다. 여기 드릴까요? 엿 2개, 누룽지 2개요. 우리 언니가 정말 현명한 선택을 하셨네요. 엿만 만원치 드시면 속쓰려서 못 드시거든요. 이렇게. 감사합니다. 열심히 하겠습니다. 혹시 여기는 엿 좀 필요 없으신가요? 벌써 사셨어요? 벌써 사셨구나. 이렇게 다 사셨네. 네, 조심히 들어가시고요. 어디요? 네, 가요! 오늘 이렇게 멀리까지 내가 애들을 다 나오네. 제가 이렇게 못 보니까 평생 엿장사 나는 거예요. 제가 만원어치요. 여기 이게 가방이 얼마나 좋냐면은 넣어놓고 딱 점매고 물도 안 들어가고 얼마나 좋은지 몰라요. 이게 방수천도 드리네. 감사합니다. 열심히 하도록 하겠습니다. 예? 맞아요. 제가 우리나라 최연소 각설이거든요. 예, 그래. 감사합니다. 네, 맛있게 드시고요. 와, 식물도 진짜 맛있어 보인다. 야, 참. 예, 감사합니다. 주위 작은 나와 같이 되고 싶어. 세월을 어찌 사셨소. 그 시절에 바람에 지워져갈 때 잊고 살아도 하나만은 노래를 불빛이 꽃감을 떠나 슬픈 노전을 한숨이어서 불빛이 꽃감을 떠나 슬픈 노전을 어머니의 공복이어서 예, 지금까지 저는요, 지금 꽃피는 예술단의 까질레 풍가였습니다. 그리고요, 지금부터 제가 계속하면 재미가 없어요. 그래서 이번에 우리 주희양